ซุ่มเย็น ซุ่มเย็น ซุ่มเย็นอีกแล้วพี่น้อง ฝนตก ฝนตกมื้อนี้ ตกกลางเว็น โอ้ บ่เว็นปานใดเนาะ บ่ายพุ้นนะ บ่าย 2 แล้ว ฝนตก ซุ่มเย็น ซุ่มเย็นแล้วมื้อนี้ หลังจากที่มาแต่งานบุญ มาแต่งานบุญแจก เปลี่ยนกันไป ลุงใหญ่มากับป้าใหญ่ไป อยู่เฮือนมื้อนี้ เฝ้าเฮือนพี่น้องเอ้ย เปลี่ยนกันไป เปลี่ยนกันมาเนาะ มาฮอดแล้วก็ฝนตกบาดนะ เอ้ย พุ้นนะ โอ้ ซุ่มเย็นขนาด ตก หำดอกม่วงก็หล่นหมดแหละพี่น้องเอ้ย บ่ทันซ้ำนี่ โอ้ กกอยู่วัดน่ะก็ดอกม่วงหลายๆ หล่นหมดแหละ บ่ทันซ้ำเนาะ มาตกตอนนี้ เมื่อก่อนนี่ก็ตกอยู่แต่ว่าบ่แฮง แต่มื้อนี้ก็คือสิพอซุ่มเย็นแหละเนาะ ตกก็สิพอดีอันเปื้อนทางไปทางมาเนาะ ทางบ้านนอกเฮา ทางบ้านเฮานี่แหละ คือสิพอเปื้อนนี่แหละ นี่ ตกก็บ่แฮงดอก พอดีซุ่ม พอดีเป็นตมนะ ถ้าว่าไปนำทางก็ได้ โอเคพี่น้อง มื้อแลงนี่มีงานบุญเนาะ ออกไปทางนอกพุ้นแหละ คือสิแม่น จักสิได้ไปหรือบ่แหละ ลุงใหญ่ก็ได้ ทางมันเปื้อนแหละนี่เนาะ ฝนตกขนาดนี้นะ